মাই গো মাই, ও আল্লাহ, আমার কিতা? ও দুলাভাই, আর মারিও না, দুশমনে আসের, দুশমনে আসের। দুলাভাই। ও মাই গো, ওটা লাগু দাঁত পড়ি গেছে নি দেখি। আমার হাতো দুখ পাইছি। দেখি চাইন। দাঁত লড়ের বা। আরে দাঁত বালা না, দাঁত দুশমনে আসের বা, দুশমনে আসের বা, দুশমনে আসের বা। আসো, তুই আফারে গিয়া উল্টো পাল্টা করছ। ও দুলাভাই, দুলাভাই, কামটা কিন্তু তুমি ঠিক করছো না। তুমি ইসুবরি মাইর মারছো দুশমনর সামনে নানি। আজকে আফারে দিয়া তোমারে এক চড় আমি খাওয়াই। এই যা, যা। আমি কিতা তোর আফার কথায় চলি? এই, বোল্ডারর বোল্ডার, চাই রইছে আমার মুখে। এই, এই, আবার ধরিয়া নদী মুখে। মার, মার, আবার, মার, আবার, আবার, মার, আবার আয়। কিতা বা? বেটাগিরি দেখানিত আছলা। কিতা? যাও হুনো, কপাল বালা। হ্যাঁ। আমার হালিয়ে সুযোগটা দিল না। হ্যাঁ। আমরা ধরে সেটা গাড়ি নিলাম মনে। আরে, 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 আরে গাড়ি লইতা। তোমারে। পারবায় নি আমার ওয়েট লইতা? ছিড়িলিমু। দুলাভাই, আপনে কারে কইরা ছিড়িলইতা? তাইন নু আমার জামাই। ইয়া আল্লাহ। ভাবি অননি, আমি তো আসলে খেয়ালও করছি না। আমার হালিও কি আমার মাথা উতা খারাপ করে দিচ্ছে। বুঝরাম, বুঝরাম। তাই একটু বেশি মাতে। ও, একটু বেশি, বেশি হয়ে যায়। এর লাগি তো দিছি। বালা করছো, আমার যে বালা লাগছে। দুলাভাই, গারো মেঙ্গো লাগানি ফুলরায় কিতার লাগি? দেখলে নি তোর বইনর কি তামশা? আমার দুশমনর লগে কি ফিরিত করের? আল্লাহ, ফিরিত কররা না, দুশমনরে ঘায়েল করতে অইলে জানি একটু মিঠা মিঠা মাতা লাগে। এই, আমি ইনো খাড়া, একটু চকুত রাখি। ইন্না লিল্লাহ, দেখরাম তো। এই কাশিম আলী, কিতা? আমার বউর লগে অত ফিটিস মিটিস কিতা? ইয়ে। হ্যাঁ? ইয়ে, আমি ভাবির লগে একটু মাতরাম, ভাবির লগে আমার বালা খাতিরের লাগি। যে খাতিরের লাগি এড়াইয়া মাতরা না নি? ভাবি। যে খাতির? ভাবি আসলে দিন দিন খালি সুন্দর অইরা। ঘটনা কিতা? কিতা অইছে? ইয়া মাবুদ, হাছাও আমারে সুন্দর লাগে নি? ওই, ওই। আর তাইন নু কইন দিন দিন আমি কালা অইযিরাম। ও না, এই যে চউখর সমস্যা, ডাক্তার দেখাইতে। ওই হেদিনও কইছলাম, আও তুমারে ডাক্তার দেখানিত লইয়া যাই, যাইন না তো। বাবা, একটুটা কন্ট্রোল, আমি সামনে খাড়া। কিন্তু ধরিয়া কিন্তু আছাড় মারতে কিন্তু চাইতাম না। আল্লাহ। ইটা কোন ধরনের মাত কথা? বুঝছো নি? চুপ করো তুমি। কিতা চুপ থাকতাম? তার মুখ ভরি তুলা। আমি কইছি চুপ করো। ইয়ে, দেখিও, মনটা তো ছোট কেনে, একটু বড় করো না কেনে বা? আমি ভাবির লগে একটু মাতরাম। এর লাগি তুমি ওটা করতায় নি? ইয়া আল্লাহ, দুলাভাই, তানর মাত ধরিও না। ই মানুষটার মাঝে রস নাই, কষ নাই, কিচ্ছু নাই, ফাইনসা পুরা। ও। আপনে এক কাজ করইন, আমার বাড়িত আইন, চা খাইয়া আইবা। চা? জি। না, অখন না। অখন তো ঘির মাঝে খাটা হয়। অখন নাই মনে হয়। আইন কিন্তু, কথা দিলা। দেখছো তো তোর বইনর ও আফা, তুমারে যে কিতা কইতাম বুঝছো নি? একটু আগে তারার লগে মাইর করলাম, তারা আমরার দুশমন, আর তুমি তারারে চার দাওয়াত দিরায়। এ চুপ রিয়াজ, মুখ বন্ধ করতে নি। তুই আর কি তোর দুলাভাই লাগানো গেছিস রুটা কাটা, হে? ও যে এক মাইনষে কয় না নি, এক নাগারে ফাটার লগে থাকলে মাইনষর শরীরও ফাটার গন্ধ করে। যাই কি, হালিরে মারছি তো। অখন গিয়া বউর গেছে বিচার দিব, বউয়ে অ্যাকশন আরম্ভ করি দিব। যাই। ইয়া আল্লাহ রে বাবা, কিতা যেন কই, একটু আগে যে বেটাগিরি দেখাইলা, আর অখন বউরে ডরাইরায়। আহা, বউরে ডরাই না তো, বউরে মায়া করি। ইতার লাগি তুমার বউয়ে তুমারে মারতো নি? আল্লাহ, আমি তো আর তুমার জামাইর লাখান গুয়ার নায় যে আমি বউরে মারতাম। বউয়ে মারি দেউক আমারে, কুনু আপত্তি নাই। কথা। বউরে মারবায় কিলা? তুমি তো অইলায় মাউকা। পুরুষ নামের কলঙ্ক। ভাবি, শুনছেন নি? যাও, তোমার তো কপাল বালা, আমি একটু বেশে বআছি। আর নাইলে, ভাবি, যাই কি? আইন কিন্তু, যখন শুন চা খাইবা। ওই, আইমু, আইমু, দেখো, এই। যাই কি? কিতা? অত খাতির কিতা? আর আইন কিতা? ও লাকড়ি ওগুন আটাও মে, জলদি আটাও। আটাইয়া ঘরো লইয়াও। তুমি লাকড়ি আটাও, আটাইয়া বাড়িত লইয়াও। হুনলে নি, হুনলে নি? আমি লাকড়ি আটাইতাম আমার বাড়িত। আটাইতাম। এই, হুনলে নি? তোর বইনে কি অর্ডার দিয়া গেছে? জি অয়, হুনছি। আফায় কইয়া গেছইন, লাকড়ি ওগুন নানি আপনে বাড়িত লইয়া আইতা। তে আমি যাই গিয়া অখন। দেখলাম, কিতা কয়? হ্যাঁ? আফা! কিতা বে, সুমি? তুই কান্দস কিতার লাগি? কিতা অইছে তোর? তে কিতা করতাম? কিতা করতাম মানে? কান্দে কেনে? কান্দিস না, ক কিতা অইছে? দুলাভাই আমারে মারছইন সকলর সামনে। কিতা? তান অত বড় সাহস, তাইন আমার সামনে বইয়া মাততা পারইন না, আমার মুখর উপরে কথা কইতা পারইন না। খালি তো ইখান নায় গো আফা, তুমার দুশমন কে? কে আমার দুশমন? ও বলার মকবুলর বউ নানি। ওই ও। ও তাইর সামনে তাইন আমারে মারছইন, সকলর সামনে আমারে মারছইন। আচ্ছা, তার অত বড় সাহস অইছে, তাইন আমার বইনর গাত আত তুলইন, তাও আমার দুশমন। দুশমনর সামনে, তার আজকে একদিন অইবো, নাইলে আমার একদিন অইবো। কিতা করবায় আফা দুলাভাইরে? আইজ দেখিলিমু তুমার বইনর লাগি তুমার কতখান মায়া। দেখোস না কিতা করি, তানরে খালি বাড়িখানো আইতে দে, তান একদিন অইবো, নাইলে আমার একদিন অইবো আজকে। ইয়া আল্লাহ, আফা, অউ নি তুমার বইনর লাগি তুমার মায়া। ছি, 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 ভাবতে অবাক লাগে, তুমি আমার বইন। তে কিতা করতাম বে? কিতা করতায় মানে? তুমার আপন মার পেটর বইনরে তুমার জামাই সকলর সামনে অপমান করলো, মারলা তাইন ধরিয়া। তুমি তুমার জামাইর বিচার ঘরো করতায় নি? তে? তাইন তো ঘরো আইলে তুমার পাও ধরিলাইন, মাইনষে তো আর ইখান দেখতা না। তাইন মাইনষর সামনে আমারে অপমান করছইন, তুমিও তানরে মাইনষর সামনে শাসন করবায়। আমি অকটা চাই। তে আয় আমার লগে। তুমি এখন দেখাই দিমু। মুহূর্তে আমার লগে আও। চলো। কিতা অইছে? আইছো নি বাড়িত? আইছো নি বাড়িত? তুমার অত বড় সাহস অয় কিলা? আমার শিয়ান বইনর গাত আত তুলো, তাও মাইনষর সামনে, আমার দুশমনর সামনে। ওই, ওই, আমার দুশমনর সামনে। আচ্ছা, হুনো না। কিতা হুনতা? কিতা হুনতা? মুরব্বি অই গেছো নি তুমি? মাইনষর সামনে যেন মারলা আমারে। আমার অত বড় সাহস অয় কিলা তুমি? আচ্ছা, আমি কইলে বিলাই অই যাও, মাইনষর সামনে গেলে সিংহ অই যাও। আরে বাবা, আমারে তো মাততেও দেন না। মাইনষর সামনে তুমি ধরি আমারে মারলা। ওগুলো মুখ বন্ধ করাও না। কিতা মুখ বন্ধ করাই? মুরব্বি অই গেছো নি, মুরব্বি? আমি কইলে, আমি কইতাম না নি? আচ্ছা, মাতো। আচ্ছা, আমি কেনে তাইরে মারছি ইখান হাছা। আমি কেনে তাইরে মারছি? কেনে মারছো? স্বীকার করছইন তো, মারছইন, আর কিতা? ইস রে বাবা, আমি তো কইতামও পারলাম না। খালি আমার লগে ওটা করবা, আমি জানি। আমার তো মনে হয় এখন তোরে ধরিয়া উড়িলিতাম, আমারে মাতবার দেস না, আরে বুঝবার দেস না, মানে বিষয়টা কিতা? ওই, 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 ঠিক কথা কইছো। মাতিও না, চুপ। তুমি মাতিও না আমার লগে, মুরব্বি। আমি কইতাম না নি কিতার লাগি মারছি। দরজা বন্ধ কর, দরজা বন্ধ কর, কও। আচ্ছা, হুনো, আমি কিতার লাগি মারছি? কিতার লাগি মারছো? অখান পয়লা হুনো। হুনিয়া যুদি মনো অয় যে আমি অন্যায় করছি, আমি ভুল করছি, আচ্ছা। তুমি আমারে যে শাস্তি দিবা, কও, কিতা অইছে? আমি মাথা পাতিয়া নিমু। কও। হুনো, তাইরে লইয়া তো গেলাম, অউ, মকবুলর বাড়ি। গিয়া হারলে, দেখো, পানি নাও আর। তো দেখো, সাইনি চর, আমরা যদি ভাঙ্গি ফালাইতাম। দুলাভাই, বউত তো বেটাগিরি দেখাও, যে লাম্বা লাম্বা মাত মাতো, সুযোগ পাইলে। না, এমনেও আমারে বিরক্ত করিলা, আরো ঝামেলা ইয়া আজি। ইয়াল্লা ঝামেলা না, বউত বড় ঘটনা ঘটি গেছে। কিতা? কইলা না সুযোগ পাইলে আমারে কি জান দিলাইবা, অখন দেখো আজকে কিতা করো। সুযোগ দেও, দেখো না কিছু করতাম পারি কিনা। দুলাভাই, সুযোগ কিতা দিতাম? সুযোগ তো আজকে আপনার সামনে হাজির। কইতে, কইতে, আমি তো দেখলাম। হুনউক্কা, বোল্ডার মকবুলে আমারে মারছে, হ্যাঁ? তার বউয়ে আমারে গাইল্লাইছে, তার হালায় আমারে ইফটিজিং করছে দুলাভাই। হ্যাঁ? কত বড় সাহস! বোল্ডার মকবুলর বউয়ে গাইল্লাইছে, হালায় ইফটিজিং করছে আর হেও মারছে। হ্যাঁ? ও। তে তো তারে আমি ধরি আছাড় মারি দিমু। আইজ কেউ তারে আমার আত থাকি বাঁচাইতে পারতো না। একেবারে ছিড়িলিম, ছিড়িলিম। দুলাভাই, হ্যাঁ? কুন? বেটাগিরি ইনো দেখাই লাভ নাই তো, যেনো গিয়া দেখাইতা, হনো গিয়া দেখা। হনো গিয়া দেখাইমু। চলো। আয়, আও আমার লগে। এই, পরে। হুনো, ই লাকড়ির মাঝে যেগুন হুকনা, এগুন আলাদা করো, আর যেগুন মোটা ডাল, এগুন ফাড়িয়া ধোয়া লাগবো, ওগুন আলাদা করো। ইয়া আল্লাহ রে বাবা, তুমারে যে কিতা কইতাম বুঝছো নি? যয়বার তুমার বাড়িত আই, অয়বার খালি আমারে দি কাম করাও। এই, তুই আমার বাড়িত আইয়া মাটি কাটরে নি? হ্যাঁ? লাকড়ি কয়টা বাসার মাঝে এগুন সাত দিরে। একলা কাম করার মতো সময় ধরি, ইবার কাম কর। আচ্ছা, আটা রে, আটা, আটা। দুলাভাই, শরীর লাখান লইয়া লড়তাও পারা না। আটা, আটা, ও দে। ও খালি আমার বায় দিলাই। আটা, আটা। আয় আমার লগে। এই, এই বোল্ডার। কিতা? কিগে রে আমার হালিরে মারছে? বোল্ডার ভাই, হ্যাঁ? ভাই, মারছইন আমারে। ওকে নি? ওই! এই, এই বোল্ডার। তোর তো সাহস কম নায়। অত মোটা সুটা এক বেটা মানুষ অইয়া আমার হালির গাত তুই আত তুলস। ওবা, না বুঝিয়া মাতিও না। না বুঝিয়া আগে বুঝো, তার বাদে মাতো। না বুঝিয়া মাতলে কিতা করবা? মারবায় নি গো, বোল্ডার মকবুল। জানে করতো আগে। এই রাখ। দিতাম বাড়ি একটা, আগে একলা রাখ, রাখ, আমারে মাততে দে। কিতা? মারলে কেনে? আমি মারছি উঠি না। বুঝিয়া মারছি। বেঈমান দুলাভাই, আচ্ছা, আরে, আরে, বেঈমান বেটা, বোল্ডার মকবুল। তোরে নু কইছি মুখ বন্ধ করতে, আমি মাতরাম। আমি কিতা মুখ বন্ধ করতাম বা, বেটাগিরি হকলখানো দেখাই নিতা। এই, এই, আর ওই যে, ওই যে নগুরে দেখ। আর ও গো সুসনি, সুসনি বেটি গিয়া আমারে গালাগালি করছে। আর ওই যে নগুরে দেখায়, এ আমারে ইফটিজিং করছে। আচ্ছা, না দুলাভাই, রাখতায় কিতা, ফাটাইলাও। আচ্ছা, লাগাও বাড়ি, বেশি গালাগালি করছে, মাতরাম না। আমি মাতি। এই, তুমরা কিতা করছো, হে? আমার হালি অইলো গি আমার বাড়িত মেহমান আইছে। সোনার টুকরা হালি। আহা, তুই আমারে মাততে দেস না। সোনার টুকরা হালি, ওখান ও, তুই সোনার টুকরা হালি। বুঝছো নি? মেহমান আইছে, আর ওই মেহমানরে মকবুল ভাই, বেশি বাড়াবাড়ি করিও না, হুনছো নি? মাতলাম না, করি যেতাম। এই, জি, তুই দুলাভাই। আমারে মাতবার দিবি নি? না, না, দুলাভাই, আমি মাতলাম তো। দুলাভাই, তুমি তো মাততায়। তেও তো মাতি। একটা লিমিট আছে। তোর মুখটা বন্ধ কর। এই বলদারে আমারে একলা পাইয়া কি জাতর মাইর মারলো গো। আহা, আমি মাত আবার, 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 আবার ওটা করে। এই, এই চেংরা পুয়া আমারে ইভটিজিং করছে। এই, কিতা দেখাছে? এই, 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 হুঙ্গা মাইলে এই, তুই আমারে মাততে দিবে নি? না, না, মাততে দিবে নি? হ্যাঁ? না, তে তুই যাগি, যা, মাইর কর, যা। দুলাভাই, তুমি মাতো রে বউ, তুমি আমি তো মাতলাম, ওখানে তো কইলাম। এই, তোমরা সব কিন্তু মিলি, একটা ফ্যামিলি মিলি। এই সেই মাইর দিল নি রে, এই মকবুলে আমারে কি জাতর মাইর মারলো, মকবুল। আমি যাই কি? দুই টুবা করমু, তোরে চাইর টুবা করমু, ছয় টুবা। এই! গলা থাকি করলাই কেন নামাইলিমু তোমার, না মকবুল বাড়ি গেছলাই। এ, একটা বিপদো পড়ছি আমি রে। কি জাতর মাইর মারলো তুমি? তে তুই মুখ বন্ধ করবি না, আমি তো কই। এই বলদার, আমার মুখ আ করি চাই থাকিস না, তো চোখ ওখান তুললিমু কিন্তু। মারবো না কোন ফাটাইলিমু ডাইরেক্ট চাচি। এই, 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 কিতা? এই, দিলাই, টেঙ্গে টুঙ্গে বাইরে, টেঙ্গে টুঙ্গে বাইরে। এই, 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 আমার কিন্তু মিজাজ খারাপ অই যার, আমার কিন্তু মিজাজ খারাপ অই যার, আমার তুই কথা হুনরে না, দুলাভাই, বুঝছস নি? এই মকবুলে, এই, এই, আমার এই, আমার পেটো। এই, এই, তুই আমারে মাতবার দিবি নি? মাতো দুলাভাই, মাতো, মাতো। মুখ বন্ধ কর। আচ্ছা, মুখ বন্ধ। ও, জবান বন্ধ অই গেল। এরে হুনো, বলদা, তুমি কিন্তু বহুত বড় সাহস করলিছো, বুঝছো নি? তুমি একটা বেটা মানুষ অইয়া আমার হাড়িরে তুমি তো নারী নির্যাতন মামলাত হামাইবা, 14 শিকর ভিতরে নিয়া তোমারে সুমিয়ে ঢুকাইবা। ওরে, রিমান্ড ছিল নি, রিমান্ড? ডিম হারাইবা তোমারে, মনো রাখিও। রিমান্ড তো বুঝরায়, কিতা তোর রিমান্ড অইবো রে? ফাটাফাটি। দুলাভাই, খারাপ আতিলাই। এই! দুলাভাই, ও দুলাভাই, ও দুলাভাই, ও, বলদারে ছাড়, বলদারে ছাড়, দুলাভাই, দুলাভাই, বলদারে ছাড়, বা, বলদারে ছাড়। ও মাই গড, দুলাভাই গো, তুমি আমার মারি অখন কও, দোষ কার? তাই আমারে মুখ খুলবার দেয় না, মাতবার দেয় না, খালি মাতে। অখন কও তুমি কিতা করো? মুরব্বি অই গেছো, অন্যায় মুরব্বি না কররায়, মারছো না নি? তুমি আমার বইনর দুশমনর সামনে তুমি আমারে মারলায়, ই সাহস তুমি কই পাইলা? আমি তো মারছি, আমি কিতা অস্বীকার করি? কেনে মারতায়? আমি শিয়ান করি, তুমি আমার শরীলো আত তুলো কোন সাহসে? এই উবা রাখ, তাইন যখন গেছইন মাতবার লাগি, তো তুই তানরে মাতবার দিলে না কিতা লাগি? ঠিক কথা কইছো, ঠিক কথা কইছো। তাইন নু হেরা সাপুটে মাতরা গো, তোমার দুশমনর সাপুটে, আমি কেন আমি মুখ খুলতাম পারলাম নি, হেরা সাপুটে মাততাম। ইয়া আল্লাহ, বেঈমান বেটা গো, তোমার জামাই জানি বেঈমান অই গেছে, আগে ভালা আছলা। তোর মুখটা বন্ধ করবে নি, বন্ধ করবে নি তোর মুখটা? বন্ধ আমি কিলা করতাম গো আফা? তোমার সামনে বিলাইতা কই না নিয়া, বারা গেলে তো সিংহ সাজন সিংহ, মানে বুঝান তাই তোমার দুই পয়সা তার মাথা তো বুঝা গেল, এখন তোর দুশমন, তোর এখন আমি উড়ি লইতাম হারামজাদি কুনানো। তারে তুই মাতবার দিলে না কেনে? লগে যখন লইয়া গেলে তে মাতবার দিলে না কিতার লাগি? মনে হয় উড়ি দিলাইতাম। দুলাভাই আসলা তুমি আমার মাথায়। আসতাম না, আসতাম না। ওই, অন্যায় করছো মানে। তোর কাছে। ও, দেখো, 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 তোমার বইনে কিন্তু আমারে এখন মারবো। তুমি মারলে কিবা আমি মানি আনলাম কি? আচ্ছা, কও আমি কিলান সহ্য করবো, তাই যদি মারে? কিতা বে? তোর খেয়াল কিতা? তুই কিতা আমার জামাইরে এখন মারতে না কিতা? হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, আফা, তুমি আজীবন করো সিধা রই গেলায় গো বইন। হনো দিকে যে লাম্বা লাম্বা মাত মাতলা, তোমার জামাই এরে তুমি ওটা করলিবা, হতা করলিবা, বিচার করবা, শাসন করবা। তোমার জামাই তো নিজর মুখে স্বীকার করছইন না নি, তাইন যেন আমারে মারছইন। তুই কেন কিতা বিচার করলা? কিতা বিচার করতাম? দেখো, তুমি মাতিও না রে বউ, আমি মাতমু না কিলান, আমার ব্যাপারে মাতরে। আমরা দুই বইনর মাঝে তুমি হামাইও না, আমি ইতা ভালা পাই না। আমার বউ, আমার সাথে তুমি কেন মাঝখানো মাতো? তুমিও বিচার করো। মাই গো, বউ বড় অই গেছো নি, হালি আমি, আমার হুন, আমার কথা হুন। তোর বিচার তো আমি করলাম অনে, কিন্তু তাইনর মুখর যে জবানবন্দি আমি হুনলাম, আমি তো দেখলাম দোষ সম্পূর্ণ তোর, তান বিচার কেমনে করবো আমার এখন বুঝা। দুলাভাই, অত খুশি অইও না। এক মাঘে শীত যায় না। তুমি যে আমারে মারছো না নি, এগুর প্রতিশোধ আমি লই। হ্যাঁ? প্রতিশোধ লইবে? দেখছো? দেখছো, তুমি যদি আমারে মারিও দাও, আমার তো কিচ্ছু আয় যায় না। এলে খালি আমারে মারতো। তুমি তাইলে জিকাই কিতা প্রতিশোধ লইবে, বুঝছো নি? তাইলে আমি একদিন যাও, বালা করি যাও। খুব ভালা অইছে। দেও, বালা করি দেও। আমার মনে যত দুঃখ। ভাতিজা, বড় বিপদো পড়ছি, বিপদো পড়িয়া জাগাখান বেচতাম। নাইলে ইতা জাগা কেউ বেচে না, সেন্টারর জাগা কেউ বেচে নি? অখন তুমি কইছো রে বাবা, যদি জাগা বেচি, তে তুমারে জানাইতাম। অখন তুমি কিতা কও? না বা, জাগা আসলে তো আমিও কিনতাম, টেকাও আছে। তো ঘটনা একটা অইলো গিয়া, আরো জাগা তো লইতাম ভবিষ্যতর লাগি। তে দেখি আমার বউর লগে মাতিয়া বউয়ে কিতা কয়। ই কিতা কও বা ভাতিজা? আস্তা গাঁওর মানষে তুমারে মানে, তুমারে ডরায়। আর তুমি কইরায় বউর অনুমতি লইতায়। চাচা, বউর যদি অনুমতি না লইয়া জাগা লই, তে কিন্তু ঘুরি ফিরি দেখবায় ঘরর মাঝেও বেজাল আইবো। এরলাগি অনুমতি লওয়াটাউ বালা রে বা চাচা। ই কিতা কও বা ভাতিজা? তুমিও তুমার বউরে ডরাও নি? ডরাই বলতে অউ কথা অউ, ফাঁক কুটাত সবও ঠেকা, বুঝছো নি? বুঝছি রে বাবা। আচ্ছা, বও তুমি। ডাক দাও। এই, কই গেলায়? বেশি ইমার্জেন্সি, টেকা পয়সার দরকার। তুমিতাইন যদি না লও, তে তো আমি আরো কানো দেখতাম অইবো। আচ্ছা, আচ্ছা, আচ্ছা। দেখ, জিকাইলাই। ওই! কেনে, কিতা অইছে, ডাকো নে? একটু অবায় আও, মানিক চাচা আইছইন, অবায় আও। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। তুমি ভালা আছো নি গো মা? জি অয় চাচা, ভালা। চাচাও তো সময় ধরি আইছইন, তুমি দেখি আমারে কও না, চা এক কাপ দিলাম নে। না, চাচা তো মাত্র আইছইন। আচ্ছা, হুনো, এখন দরকারে ডাকি। কিতা? চাচা আইছইন, তান কিছু জাগা বেচতা। বুঝছো নি? তো জাগা অখান বেচতা, অখন অউ তুমার মতামত লইবার লাগি একটু ডাকলাম। অখন তুমি কিতা কও? তুমার মতামত। চাচা জাগা বেচতা মানে তুমি কিনতায় নি? ওই লোক কিনতাম আছে। ওই গো মাই, আমার এক জোড়া জাগা, আমার কিছু টেকা পয়সার দরকার, এর লাগি করে বেচি দিতাম। ও, না, ইখান কিনতায় তো বালা কথা, আমি আমার বইনর লগে বুঝি লই আগে। কিতা বেটা মকবুল, তোরে কইলাম, তুই কইলে তোর বউরে জিকাইতে। অখন তোর বউরে জিকাইলে, তোর বউয়ে নু অখন বেটির বইনরে জিকাইতা। চাচা, আমার বইনরে জিকানি লাগবো তো। আমার বইনরে না জিকাইয়া, আমার বইনর না অনুমতি লইয়া আমি কুনু কামও করি না। এখন বুঝছইন নি, তান বইনর বুদ্ধিতে আমার সংসার চলে। না, ই বুঝছি রে বাবা, সবতাউ বুঝরাম। তুমরা যে জাগা লইবায় না লইতায় না, ইখান আমি জানমু কিলা? কেনে, তাইন ফোনে জানাইবা। আচ্ছা, তে ঠিক আছে গো মাই, তে আর আমি আই। চাচা, যাইতা গি কিতা অখন? আইছইন বউক্কা, চা নাস্তা করিয়া যাইবা। বও, চা খাইয়া যাও। আচ্ছা গো মাই, তে ঠিক আছে। তে জলদি যাও, চা লই আও। আচ্ছা, ঠিক আছে চাচা, আমার হালিয়ে অনুমতি দিলাইলে আমি জানাইমু নে। ও বেটা, হ্যাঁ। একটা জিনিস আমি বুঝলাম না। হ্যাঁ। তোরে যত দেখরাম রে বাবা, আমি অবাক অইরাম। তুই অত বড় বেটা, তুই বউর অনুমতি লইতে, বউর বইনর অনুমতি লইতে, কারণ কিতা? ওবা, হুনো, হিমাতো আর যাইও না, অনউ থাকি যাও রে বা, ভালা আছে। হিমাতো গেলে কিন্তু বেজাল বাড়ি যাইবো। ওই না রে বাবা, তোর সংসারো বেজাল লাগে, তুমার কুনু লাভ নাই। আচ্ছা, তোর যেখান ভালা অয় অখান। আচ্ছা রে। বসন্ত বাতাসে সই গো, বসন্ত বাতাসে, বসন্ত বাতাসে সই গো, বসন্ত বাতাসে, বন্ধুর বাড়ির ফুলের গন্ধ আমার বাড়ি আসে সই গো। বন্ধুর বাড়ির ফুল বাগানে নানান রঙের ফুল, বন্ধুর বাড়ির ফুল বাগানে নানান রঙের ফুল, বন্ধুর বাড়ির ফুলের গন্ধ আমার বাড়ি আসে সই গো, আমার বাড়ি আসে সই গো, বসন্ত বাতাসে সই গো, বসন্ত বাতাসে। মাই গো মাই, কি রঙে দিন যার দুলাভাই, নায় নি? অনো বইয়া বইয়া বন্ধুর বাড়ির ফুলের গন্ধ আমার বাড়ি আসে, মানে তুমি ইখান কিতা বুঝাইতে চাইরায়? বলদার মকবুলর বউর গন্ধ তুমার নাকো আইয়া হামার। অয়। নায় নি? অসুবিধা আছে? আমার বইনে তুমারে কিতা কইছে? আমার বইনে তুমারে ওটা কইছে তুমি ফুলর বাগান ইখান সাফ করতায়। ময়লা আবর্জনা যেটা আছে ময়লা ডাস্টবিনো নিয়া ফালাইতায়। আর তুমি কিতা কররায়? বসন্ত বাতাস। আরে যা যা, আমি কিতা আমার বউর কথায় চলি নি? আমার ইচ্ছে অইছে গান গাইতাম, গান গাইলাম। যা। বুবার মুখো দেখি মাত ফুটি গেছে, কিতা এই, বিষয়? এই, মাত ফুটতো কেনে? মাত ফুটতো কিতা, হ্যাঁ? আচ্ছা, হুনতেন, যা, অখন যা, যা, একটা বালা মুডে আছি, বুঝছো? তুই আমারে অখন ডিস্টার্ব করিস না, যা, তোর যেটা ইচ্ছা হোক, যা। বন্ধুর বাড়ির ফুলের গন্ধ আমার বাড়ি আসে সই গো, বসন্ত বাতাসে সই গো, বসন্ত বাতাসে। বন্ধুর বাড়ির দুলাভাই! ফুলের তুমার কপালো কিন্তু দুঃখ আছে। বলদার মকবুলর বউয়ে তুমারে অলান পাগল করছে না, খালি তাইর নাম জপরায় মুখো। এই, ইনু কেনে gain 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 করে, হ্যাঁ? আমি একটা মুডো আছি, আমি গান গাইরাম, ইনু এখানে পেট পেট তুমার মুড বালা করি নষ্ট করিলিমু, দেখরায় না, আফারে লই যাইতাম নি গিয়া? তুমি লই যাইতাম। রাস্তাতে, আমি কিতা ডরাই না কিতা? ও, তুমি আফারে ডরাও না? না। হেদিন যে আমারে মারছিলা, প্রতিশোধ তো এখনো লইছো না। তুমি কিন্তু সুযোগ করি দিলে, এরা প্রতিশোধ লওয়ার। পাগল অই গেছো নি? তুই কিতা করবি? যা। আফারে লইয়া আইয়া তুমারে উড়া দিমু, উড়া। তোর আফারে কইবে। আমি কিতা তোর আফারে ডরাই না কিতা? হুন, হুন, একটা কথা বালা করি মনো রাখ, হিদিনকু ধরিয়া দিছলাম নি? তে তোর আফারে যদি অখন আনস, দৌগুরে জুন্দা বান্ধিয়া নানি, দৌগুরে একলগে ফিটাইমু, যা। পুরান সাহস বাড়ছে, খাড়াও, এখন ও মুহূর্তে গিয়া আমি সকলতা আফারে গিয়া কইরা। যা, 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 যা গিয়া ক, আমি ডরাই না কিতা? বন্ধুর বাড়ির ফুলের গন্ধ আমার বাড়ি আসে সই গো, বসন্ত বাতাসে সই গো, বসন্ত। ইয়াল্লা আফা, তুমি অনো কিতা করো? আস্তা ঘর তুকাই আমি তুমারে পাই না। কেনে? তুমি দুলাভাইরে কিতা কইছলা করার লাগি? কেনে? কইছি বাগান পরিষ্কার করবার লাগি। তাইন বাগান পরিষ্কার কররা। তাইন বলরার মকবুলর অউ সুস্তি বেটি অগুরে লইয়া, বুঝছো নি? কি রঙের ও সেই বসন্ত বাতাসে সই গো, বসন্ত বাতাসে ওতা গান গাইরা। ও বেটিও নাচছে না কিতা? ইয়াল্লা, বলরার বউ আইছে না তো গো। তে? তাইন গানে গানে কইরা কি জানো নি? বলদারের মকবুলের বউয়ের গন্ধ আমার বাড়ি আসে সই গো বসন্ত। ওতা গাইরা গো। তান অত বড় সাহস, আইজ তানর একদিন অইবো, নাইলে আমার একদিন খালি তো ইখান না, আমি উঠে তানরে কইলাম, দুলাভাই, তুমি যেন অউ গানটা গাইরায়, আমার বইনে যদি হুনে কতখান কষ্ট পাইবো, ইখান বাদ দিলাম। তুমারে আমার বইনে কইছে তুমি বাগান সাফ করতায়, তুমি ওতা তো অনো কাম, অনো বইয়া বইয়া গান গাইরায়, উঠে কত তোর সমস্যা কিতা? আমি বললাম, অখন কি আমি হকলতা আফারে কইমু, উঠে কত তোর আফায় আমার দেখলে মুতি দে। তুমি বুলে মুতি দেও। ইয়াল্লা। খালি কেন নায়? কইরা তোর আফায় আমার দেখলে মুতি দে। তুই যদি বেশি মাতস, তোরে তো খেচ্ছি খেচ্ছি, তোর আফারে সুদ্ধা খেছমু। জুন্ডা লাগাইয়া দুগুরে খেছমু। আমারে খেছতা তোর দুলাভাইয়ে, আইছে না আমার লগে। হেল্লা, হিবায় নাই গো। হিবায় গেলে তো তাইন বুঝিলিবা, গান বন্ধ করিলিবা। ও ভাই, হাও, হকলতা দরকার। যে বারা বারা কই তাইন, তাইন ইদানিং বেশি বাড়ি গেছে। জলদি আও, তুমার জামাই পুরা নষ্ট অই গেছে, দেখি না, কিরা তো নষ্ট, তাই না? কুনানো, কুনানো, ও, ও, ও। কুনানো, অত বড় সাহস। ওই দেখো, ওই দেখো, তাইন চেয়ারো বইয়া কি রোমান্টিক গান গাইরা গো, ফার উপরে ফাও তুলিয়া বসন্ত বাতাসে সই গো, বসন্ত তুই পাগল অই গেছস নি? ইনো চেয়ার কই আর তোর দুলাভাই কই? ইয়া, ইয়া, তাইন অনো চেয়ারো বইয়া গান গাইলো অত সময়। ওই নি, তাইন অনো চেয়ারো বইয়া গান গাইরা নি? ও দেখি তোর দুলাভাই অনো বইয়া কাম কররা। ও ডাকাতি গো, দুলাভাই ইদানিং বেশি চালাক অই গেছইন গো, আফা। বেশি চালাক অই গেছইন, আর তুমি ইদানিং বেশি বান্দর অই গেছো গো, বেশি বান্দর অই গেছো গিয়া, খালি কথা কথা দুলাভাইর দুষ ধরাইরা। দুলাভাই কিতা জানে? ত্রিভুবনের প্রিয় মুহাম্মদ এলো রে ধুনি, আয়, এই, আয় রে তুই কিতা আমার আপন বইনি গো? কেনে, কিতা করছি? তুই নু কইলে আমার জামাইয়ে গান গাইরা, ফাওর উপরে ফাও তুলে চেয়ারো বই রইছইন। অখন দেখি আমার জামাইয়ে গজল একটা গাইরা কাম করে। দুলাভাই, তুমি ইদানিং বেশি চালাক অই গেছো কিন্তু। কিতা অইছে? অত সময় তুমি গান গাইলায় না, অখন মিছা মাতো কেনে? তুমি অনো ফট করে এই কামো লাগি গেছো, আফারে যেমনে দেখছো আমি আনা না, না। ও, কিতা কছ, আমি চেয়ারো বইয়া গান গাইলাম? আমি তো কাম কররাম, বাগান পরিষ্কার কররাম। বইয়া বইয়া বসন্ত বাতাসে সই গো, কে গাইলো, কে গাইলো? তওবা, তওবা, এই বসন্ত বাতাসে ইতা গান আমি পারি নি। আমার কোনোদিন হুনছো নি ইতা গান? আমি তো পারিও না। অত বড় বেইমানি কিলা কররা দুলাভাই? এই সুমি, তুই বেশি মাতরে, তুমি কইলে না নি বাগানটা সুন্দর করি পরিষ্কার করতাম। ওই, ওই। আমি তো অউ কামো অত সময় ধরি, তুই আমারে কই দেখলে আমি বুঝলাম না। আচ্ছা সুমি, বুঝলাম না বিষয়টা, তোর সমস্যা কিতা? তুই খালি আমার জামাই বউর মধ্যে খালি গিরিঙ্গি লাগাইতে চাস কিতা লাগি? আমার জামাই তো কোনোদিন গান গাইতে আমি হুনছি না গো বইন। আর ও দেখছ কত পরিষ্কার অইছে বাগান। গান গাইছইন না গো, এখন তাইন গান গাইন, তাইন নু হউ বলদার মকবুলর বউর প্রেমো পড়ি গেছইন। এরে, তুমি বুলে অনো বইয়া বুলে বসন্ত বাতাসর গান গাইছো, বলদার মকবুলর। ইয়াল্লা, তুমি আমার কথাও বিশ্বাস করার দরকার নাই, সুমির কথাও বিশ্বাস করার দরকার নাই। তুমি আইয়া আমারে কিতাত পাইছো, অখান থাকো। আমি তো আইয়া দেখলাম তুমি গজল গাইয়া গাইয়া কাম কররায়। তে তুমি বিচার করো। আচ্ছা গো বইন হুন, তুই যেটা শুরু করছস বুঝছস নি, আমার আর বালা উলা লাগের না। আর যদি তুই ইতা করস তা নি, তে আমি আম্মারে আর আব্বারে আনাইয়া কিন্তু তোর উচিত শিক্ষা দেওয়াইমু তোরে। তুই কিতা শুরু করছস? আমরা জামাই বউর মধ্যে খালি বেজাল লাগাইতে চাস? ওই, ওই, একবারে ঠিক কথা কইছো। ইদানিং নানি তাই আমারে একদম দেখতে পারে না, খালি আমার নামে একটা পরে একটা লাগায়। ইটা আসলে বালা নায়। ঠিকউ কইছো, ইদানিং তাই কিন্তু বেশি বাড়ি গেছে গিয়া। ইয়া আল্লাহ, আফা, তুমি আমার কথায় বিশ্বাস করো, দুলাভাইর কথায় বিশ্বাস করিও না। দুলাভাই যে চালাক, তান গিরগিটির লাখান মুহূর্তে রং বদলাইলাইন। চুপ থাক, গিরগিটি তাইন নায়, গিরগিটি অইলো গি তুই, তোর মনে অইলো গি শয়তানি, তুই আমরার সংসার ভাঙ্গিলিতে চাইরে। ইয়া আল্লাহ, আফা, আমি তো তুমার মার পেটর বইন গো, আমি তুমার ক্ষতি চাইমু নি? আমি যেতা মাতরাম হাছা মাতরাম। ইয়া আল্লাহ গো সুমি, সুমি গো, ইলান মিছা মাতিস না গো, এখনো দিন অর রাইত অর, বুঝছত নি? ইতা সহ্য অইতো নায় তারারও। ইয়া ডাকাতি, তুমি ওলা চালাক অইছো নি ইদানিং? তুমি তো আগে বালা আছলে, ইদানিং বড় নষ্ট অইযিরায় তুমি। বুঝছো নি? ই নষ্ট তো তুমার হউ বেটিয়ে করে, হউ সুসনিয়ে করে। আচ্ছা, চুপ থাক। ইয়া আল্লাহ, ইয়া আল্লাহ। চুপ থাক। আর বেশি লম্বা মাত মাতিস না। তুই ঘরো আয়, তোর শয়তানি আজকে আমি ছাড়াইমু। আয় ঘরো আয়। কোনো কাম তুমি খালি উল্টা বুঝো। ভাই, কই লইয়া যায়? আয়, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? ও তো রে বাবা আছি। তুমি আর কুনতা জানাইলায় না বাবা। চাচা, ওই তো না রে বাবা। ওই যেন আমার হালি এগু আছে, হালিয়ে আমার বউরে না করছে, লইতাম না। ইয়া আল্লাহ রে বাবা, ঠেকিয়া জাগা বেচরাম, আর নাইলে তো সেন্টারর জাগা কেউ বেচে নি বেটা। বাবারে, তুমি না লইলে আমার অসুবিধা নাই, তুমি না লইলে তো আমার আরো লাভ। আমার আরক পার্টি আছে, প্রতি ডিসিমেলো তারা 10,000 করি বলন দিতে রাজি আছে, কিন্তু তুমি গাঁওর ভাতিজা, তুমারে আগে কইছি বিধায় তুমারে মাতাইরাম রে বাবা। না, ঠিক আছে রে বা, তুমি তো দাম আমারে বেশিও কইছো না, কিন্তু রে বা, আমারও লওয়ার তো ইচ্ছা আছিল, কিন্তু আমার হালিয়ে রে বা মানের না, আমি কিতা করতাম, বউয়ে না করে। ওই রে বাবা, তুমার আদিল কিলা এক বউ আর হালি, আর মানষর বউ আর হালি নাই রে বাবা। চাচা, টেকা দি কিনিয়া আমি ঘরো বেজাল নিতাম চাইরাম না, বুঝছো নি? আচ্ছা রে বাবা, তুমি না নিলে আমার অসুবিধা নাই। তুমারে কইছি দেখিয়া এর লাগি আমি বিপদো আছলাম। আমার রে বাবা কাস্টমার আছে, আমি বেচতাম পারমু, কুনু অসুবিধা নাই। আচ্ছা রে বাবা, বেজার অইও না। আচ্ছা। ও দুলাভাই। হ্যাঁ। কুন জাগা কিনতা? ওই দেখরে নি, ও টুমাখান। ওখান রে লইতাম আছলাম, কিন্তু তোর বইনে তো হগুর পরামর্শ লর আর হগে না করছে, এখন ক্যান্সেল অই যার। ও কিতা কও দুলাভাই, কত সুন্দর জাগা, হে? আপনার টেকা দি আপনে লইতা, আফার লগে মাতাত যাইন কেনে? যাই কেনে নানি? রান্দা বাড়া যেদিন বন্ধ করিলিবে, এদিন রুমে বারে খাওয়া লাগবো, ইখান বুঝছো নি? তুমার বইন যে চেংচেঙ্গি করইন, অনো আমার মাথা খারাপ অই যায়। কিতা যে মাতইন আপনে। আচ্ছা, কুন আফায় না করছইন? আমি গিয়া অখন আফার লগে মাতরাম। ও যেন তুমার বইন যেন লায়লা, লায়লায় না করছে শায়লারে, আর শায়লায় না করছে আমারে। ই কিতা কইন? লায়লা আফায় ইনো মাততা কিতার লাগি? তানর সংসার নি? তান সংসার নি, নানি? আমার যেন ঘরো যেন এক বান্দর এগু ফাটাইতো, ইগু চলে হগুর বুদ্ধিয়ে, আর হিগুর বুদ্ধি ছাড়া ইগু চলতো পারে না, বুঝছো নি? ওর লাগি মাতরাম না। তো আপনে জরা গরম অইন না কেনে? হ্যাঁ, গরম অইয়া আমি ঠেকতাম নি? আরে বেটা, আমার রান্দা বাড়া বন্ধ অই যিবো, তুই বুঝস না নি? আয় বাড়ি, ও ভাই যাই। সুযোগে তো আমার আফারে বান্দরও কই দিলা। সব তো এগু বান্দর উনুমান। আবার কই যায় নি? আয়, আয়। ভালা লাগে না আমার চুল টুলিতে। কিতা গো আফা, কিতা খবর? ভালা আছো নি? যার লাগি যত পারে কইলা কত নাও। ভালা থাকতে দিলায় নি? আমি আবার কিতা করলাম? মাই গো, মাই গো, তাইন আবার কিতা করলা? তাইন যে সুন্দর করি জিকার, আসমান থাকি পড়ছইন, মাই গো মাই। এমনে তো দেখা যায় বাজা মাছটা উল্টাইয়া খাইতা আছিল না, আর হবায় দি নিমরা বিলে হর খাইবার জম। ও হুনো চাইন মা। তো কিতা? আচ্ছা ও আফা, ইতা কিতা গো বইন হে? নীতি ঠিক করো, বুঝছো নি? মাই গো। তুমার জামাই কত বালা মানুষ, তানরে দিয়াও যে কাম কাজ করাও, ইতা কিন্তু গো বইন ঠিক না। মাই থাকি মাসির দরদ বেশি। ও সোনার মাই গো, তুমার দেখি ফিরিত আমার জামাইর লাগি উতলাইয়া পড়লো। আমি আমার জামাইরে যে কাম করাই, তুমারও তো দরদ লাগছে কেনে গো? তুমার জামাইরে যেবলা তুমার বালা লাগে না, তে ই বেটার গেছে বিয়া বইলা কিতা লাগি? তে পয়লা আমার দুলাভাইর গেছে বিয়া বইলায় না কেনে গো? ছি, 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 ইতা বেটিন্তর লাগি সমাজ নষ্ট। ও সোনা মাই গো, আমি কুনদিন কইলাম আমার জামাই আমার বালা লাগে না? এরে হুনো, দুলাভাই অইলো নিরীহ মানুষ, তানরে দেখলে মায়া লাগে, ইতার লাগি কইলাম। ও সোনা মাই গো মাই, আমার দুলাভাইর লাগি তুমার মায়া লাগে না নি? হুনছো নি গো আফা, তুমার জামাইর লাগি তুমার মায়া নাই বুলে, তানর মায়া বেশি। হে রে, বোল্ডারর বউ, মুখ সামলাইয়া মাতো, বুঝছো নি? মায়া দেখাইতে অইলে তুমার নিজর জামাইর লাগি গিয়া মায়া দেখাও, আমার জামাইর লাগি তো মায়া উতলাইয়া পড়ে কেনে গো? ইয়া আল্লাহ আফা, রাগ করো কেনে গো বইন? হে? আমার জামাই তো আমার মায়ার মাঝে হাতরাইরা। ইয়াল্লা। কইরাম তুমি তুমার জামাইর বাজে একটু খেয়াল নজর রাখো, নাইলে জামাই কইলি পায়। ও মাই গো মাই, তুমার সামনাসামনি বইয়া তুমারে একটা ওয়ার্নিং দেওয়া অই গেলো, মানে তুমি তুমার জামাই কইলিবা, তাই নিবো গি তাই তুমার জামাইরে। কিতা গো? তুমার লগে কিতা আমার জামাইর কুন্তা না কিতা? তুমি যে কিতা মাতো? তলে তলে টেম্পু চলের না কিতা, হ্যাঁ? ছি, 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 তুমরার মাইন্ড তো নেগেটিভ কিতার লাগি, হ্যাঁ? আসলেও যে যেলাখান তার চিন্তা ভাবনা ওলাখান। বালাই মাততে নাই, বালা মাততে এই বেটি, এই, এনো বইয়া মাত, এনো বইয়া মাত। জানো তুই আমরা সুতি সুতি চুলুর তো জানি আছি লিমু। ওই, আমি ছাড়ি দিমু, আমি ছাড়ি দিমু। করো না কেন? তোমার কথা কইয়া গেল, তুমি দেখি কুন্তা মাতো না। রাস্তাত তো বইয়া মাতিয়া লাভ নাই, যারে ধরার তারে গিয়া ধরমুনে। তুমি তুমার জামাইরে ধরবায়, তুমি তো তুমার জামাইরে কুন্তাও কও না, তুমার জামাইর লাগি সব নষ্ট অইবো, তুমার জামাই। ও বাবাই, জি। তুমি তো আমার দুই সম্পর্কে আত্মীয়। জি। এক সম্পর্ক অইলো কি তুমি আমার এলাকার ভাই, আর একটা সম্পর্ক অইলো কি তুমি আমার সম্বন্ধী। জি। বুঝছো নি? জি। কিন্তু তুমি আমারে খালি ভুল বুঝো, খালিউ সন্দেহ করো। আহা, সন্দেহ তো আমি ইচ্ছা করি করি না। বউয়ে আর হালিয়ে আমার মাথাটারে একবারে কেলেবেরে বানাই ফেলাই দে, এর লাগি করি। যে, তুমারও অলান হালি এগু আছে নি, শয়তানি করে? করে নি মানে? হগুর পরামর্শ ছাড়া আমার ঘরো কুনু রান্দা বাড়া অয় না, এবং যুদি মার্কেটো যায়, কিতা লইতো না লইতো হগুর পরামর্শ লয়। সব কিছু অইলো হগুর পরামর্শ। এমন কেরেবেরে করছে আমার ঘররে, সিধা অশান্তি বানাইলিছে। এখন আমি ডরাইয়া কল্লা নত করিয়া, সাউন্ডলেস করিয়া চলি। বুঝছো নি? ও, বুঝছি। আমার হালির লাখান তুমার হালিরও ভিতরে শয়তানি। ইখান বালা করি আমি বুঝরাম। তবে আমার লগে পারে না, আমার লগে পারে না। আমি কলে কৌশলে, বুঝছো নি, তান তানরে বালা করি সাইজ করিয়া রাখি, আমার হালিরে আর আমার বউরে। তো কিলা? অউ যে তুমি তুমার বউরে হালিরে সাইজ করো, একটুতা পরামর্শ আমারে দেও বা। না, দেখো, আমি তুমারে একটা কথা বুঝাই। হ্যাঁ। সংসার অইলো গি জামাইর বউ মিলিয়া ডিসিশন নিবো। তাইলে সংসারটা ঠিকঠাক, ঠিকঠাক বলে। ও যদি মাঝখানো 3 নম্বর কেউ আইয়া হামাই যায়, তৃতীয় কুনু ব্যক্তি যদি হামাই যায়, তে তো সংসারো বেড়াছেড়া করবো। তো আমারও তো বেড়াছেড়া করে, এবার তুমিও কইলায় তুমার হালিও বেড়াছেড়া করে। কিন্তু ই সুযোগ দিতায় না, বুঝছো নি? এরারে যে কুনুভাবে অউক আটকাইয়া রাখতায়, কুনু সুযোগ দিতায় না। জামাই বউ মিলিয়া সংসার চালাইবায়, তাইলে সংসারটা সুন্দরভাবে চলবো। হুনো, আমি তুমারে একটা কথা কই। বুঝছো? অখান। ও, বুঝছি। নিজে ঠিক থাকলে দুনিয়াও ঠিক, সংসারও ঠিক। সবটাও বুঝছি। ও অখান, ও অখান, অউ যে বুঝছো, অউভাবে চলার চেষ্টা করো। ইনশাআল্লাহ। আমি উঠি যাই, হ্যাঁ, আমার একটু দরকার আছে। আর হুনো রে বা, আমারে হানোকা ভুল বুঝিও না, বুঝছো নি? আইতে দেখা অইবো। ওয়ালাইকুম সালাম। কিতা বা ভাতিজা? কিতা করো? বাবা, ভালা আছো ভাই? খাড়াও। কিতা রে বাবা? আমার সেরো। কই রওয়ানা? যাইতাম একটু বাজারে দি। আচ্ছা চাচা, এখান দরকারি মাত মাতি। তুমার জাগা ইখান কিতা বেচিলাইছো নি? না, বেচছি না, তারার লগে মাত কথা অলরেডি অই গেছে। তারা কাইল পরশুর ভিতরে এদিকে যাইবো। আচ্ছা হুনো, ইতারে ক্যান্সেল করো, জাগা ইখান আমি কিনমু। ই কিতা কও? অয়। তুমার বউয়ে আর তুমার হালিয়ে অনুমতি দিলাইছইন নি? আরে, টেকা মিয়া আমি দিমু, বউয়ে আর হালিয়ে কিতা অনুমতি দিতো? তুমি চলো আমারে লইয়া তুমার বাড়িত, তুমার দলিল অখান দেখি, দেখিয়া আমি তুমারে একটু বয়নামা করি। ও আচ্ছা, আমার দলিল কাগজপত্র সবটা ঠিক আছে রে বাবা। তে আইও, তুমি দেখিলিবায়। চলো, আও। চলো। বুঝছো নি? আমার জাগাত কুনু ভেজাল নাই, ইটা মুরশি সত্য জাগা বা, বুঝছো নি? চলো। ইটা মুরশি সত্য জাগা। ইয়া, ভাবি দেখি। আরে দেখলাম, ও দুলাভাই, কিতা খবর? ইদানিং দেখি আমার আর কুনু খোঁজ খবর লইন না। কারণ কিতা? না, খোঁজ খবর লই না, কথাটা ঠিক নায়। আসলে আমার বউ তো খুব একটা ভালা নায়, বুঝছো নি? খালি আমারে চউখে চউখে রাখে, সন্দেহ করে। আর ইটাও ঠিক, আমার কিছু কামরও চাপ আছে। ইয়া আল্লাহ, যে হুকানি হুকাইছো। ইয়া আল্লাহ, দেখছো নি, ওই যে তুমার একটা মায়া আছে আমার লাগি, এর লাগি ইখান কইলে। আমার বউয়ে তো ভুলিয়াও আমার বায় ইলান দেখেও না, কয়ও না। ও সোনার মাই গো মাই, দেখরায়নি কি কৃষ্ণলীলা চলের, হি? প্রতিবেশী ভাবির লগে অত ফিরিত দুলাভাই, আইজ তুমারে আমি সেবে পাইছি, তুমি বুঝবায় কত ধানে কত চাউল। খাড়াও, ফিরিতি ছুটাইরাম। দুলাভাই, আপনারে দেখলে নানি আমার যে কষ্ট লাগে, বুঝছইন নি? যে কষ্ট অনুভব করি আমি। ও দেখইন, আপনে এমন একটা মানুষ, আপনার কপালো এমন একটা বউ জুটলো যে আপনার সেবা যত্ন তো দূরের কথা, নিজেরে লইয়াও ব্যস্ত, নিজে কিলাখান হাজি গুজি ফিটফাট থাকতা, তাইন খালি অখান চিন্তাও করে। ইস, কও যে তুমি আমারে যেলান বুঝো না নি, একটা দিনও তো আমারে ইলা বুঝছো না। আসলে কিতা করমু, আমার কপালটাও খারাপ, এমন একটা বউ আমার কপালো জুটলো। তুমার মতো একটা বউ আমি পাইতাম, আমার জীবনটা সার্থক অইযিতো। হাছাও নি, আমিও তো ভালা নি। আমার খুব ভালা লাগে, কিন্তু ডরাইয়া আগও বাড়ি না, যে বলটার মুখ বল। তো আপনারও বিয়া অই গেছে, আমারও বিয়া অই গেছে, আমি আমার জামাইর ঘরো আছি, আপনে আপনার বউ লইয়া সংসার করেন। আচ্ছা, দুলাভাই। কিতা গো, কিতা করো? না গো বইন, ও ফুল গাছটা দেখলাম, ওদের ও পাতাগুন নানি ফুটো অই গেছে গি, ঝরিয়া পড়ি যায়। তুমার জীবন থাকি ওলা সুখ ঝরিয়া পড়ি যাইবো, বেশি দিন বাকি না। তুমি ফুল গাছ, ফল গাছ লইয়া ব্যস্ত, আর তুমার জামাইরে লইয়া আরোজন ব্যস্ত। কিতা কস তুই? কিতা মাতস? তুমি তো তুমার বইনরে বিশ্বাস করো না, বইনরে তুমার কত বালা চায়, তুমি তো ইখান মানতেও রাজি না। তুমার জামাইয়ে তুমার দুশমন, মানে প্রতিবেশী ভাবিরে লইয়া কি জাতর ফিরিত কররা, কি জাতর কৃষ্ণলীলা কররা, যাও তুমি গিয়া দেখো। ইতা কিতা কস, কুনানো? কুনানো আবার, গেটির বারা। গেটির বারা, কার লগে? আর কার লগে? বোল্ডার মকবুলের একমাত্র বউর সাথে। তুই কিতা হাছা কইরে নি, সুমি? আমি কিতা মিছা মাতরাম নি? আমার কুনু কথাও তো তুমি বিশ্বাস করো না। আও আমার লগে গিয়া দেখবা নিজর চউখে, চলো। বুঝছি, বুঝছি দুলাভাই, এক তো আপনার বউয়ে আপনারে জ্বালায়, এর মাঝে জ্বালায় হালিয়ে। আপনার হালিগু বেশ একটা সুবিধার নায়, নায় নি? আর কইও না গো বইন, আমার হালিগু আসলে মোটেও বালা নায়, তাইর মনো খালি শয়তানি, বুঝছো নি? কিলান খালি আমার লগে আমার বউর লাগাইতো আর বউর গেছে গিয়া আমার বদনাম করতো, অউ তলে তলে খালি অউ চান্সো থাকে, মোটেও বালা নায়। ই কিতা কইন দুলাভাই? হালি দুলাভাইর সম্পর্ক থাকে মিষ্টি মধুর সম্পর্ক, আপনারার সম্পর্ক তো কিতা কইন? ওই, ওই, কিতা করবা ভাবি? কপাল, বউ এগু পাইছি তিতা, আর হালি তো আরো তিতা। ওই, ওই। আচ্ছা, ইগু কিতা একবারে আইছে নি? না, না, পরীক্ষা শেষ অইছে না নি? অউ আইছে বেড়ানি। যাইবোগি, বেশি দিন থাকতো না। ও, দুলাভাই, আপনার লাগি আমার যে দুখ লাগে, বুঝছইন নি? মনরে বুঝাইতাম পারি না। একটা মানুষ অত বালা অয় কিলাখান? অত বালা থাকা সত্ত্বেও বউর কাছে কুনু দাম নাই। আমার দুঃখ কেউ বুঝে না, অউ একমাত্র আমি বুঝি। আচ্ছা, আইয়ইন, মাঝে মাঝে আইয়ইন। তাইন তো বাড়িত থাকইন না, আইয়ইন। বুঝছইন নি? আফা, দেখছো তো, কি জাতর কৃষ্ণলীলা চলের। আইছো, নিজর চউখে দেখছো। আমারে তো তুমি বিশ্বাস করো না, খালি কও আমি মিছা মাতি, মিছা মাতি। আইজ তো আতে নাতে ধরছো। এখন তুমি তুমার জামাইর কিতা বিচার করবা? সুমি, ঘরো যা। কেনে? সেদর দাখান লইয়া গিয়া আমার, যা। আল্লাহ, আস্তে মাতো। দা তো আনতে পারমু, দা আনতে 2 মিনিট লাগবো। আগে তুমি গিয়া তুমার জামাইরে আতে নাতে ধরো, আর না তুমার জামাই বেইমানি করিলিবা। ঠিক আছে বাবা, আমারও তো খুব ইচ্ছা করে যাইতাম, কিন্তু আপনার যে জামাই, আমার তো ডর করে, বুঝছেন? ইয়াল্লা, ডরাইন কিতার লাগি? ইয়া মাবুদ, সর্বনাশ অই গেছে, সর্বনাশ অই গেছে। আমার হালিয়ে গিয়া নি আমার বউরে দেখাই দিছে। ভাবি, ভাবি, যাউক্কা গি, পরে আলাপ অইবো নে। ওই, ওই ভাই, যাইরাম। পরে আলাপ অইবো নে, যাউক্কা গি। বালা থাকইন। ঠিক আছে। তুমারে আর আমারে দেখিয়া তাইন কি সুন্দর তান হউ গার্লফ্রেন্ডরে খেদাইয়া দিলাইরা। আজকে বালা করি দিবা। দেখমু কিরা তোর বিচারটা করো। দেখো তে, কি আমার আড়ুয়া পাইছইন। তাইন কইবা, আর আমি বিশ্বাস করমু, আর দৌড়িয়া ঘরো আনমু। রাখো তে, কিতা অইছে? কিতা অইছে না অখান কও। না, না, তুমি অখান ছাড়ো না। বারবার গুগু তুমি খাইয়া যাও ধান। হ্যাঁ। এবার গুগু তুমার কাটিব কান। আরে, তুমি আগে ঘটনা তো বুঝতা। আমার বইনে শইলা আত দিলে আত ভেঙ্গে মুচড়ে আমি আমি আত দিরাম না। করে ফেলবো, দুলাভাই। তুমার বইনর মুখখানটা বন্ধ করতে কইবায় নি? কিতা আমার মুখ বন্ধ করতাম? অত যেলা হউ বেটি সুসনির লগে আপনার ইটিস পিটিস, রোমান্টিক প্রেম। তে কেনে আপনে আমার বইনরে বিয়া করলা, কেনে আমার বইনর জীবনটা আপনে তছনছ করলা, কেনে আমার জীবনটা একটা আড়ুয়ামি মাত নানি। অউ যে একটা কথা আছে নানি, যার লাগি করি চুরি, হেউ কয় চুর। আমি করলাম কিতা আর আমার বইনে কিতা কইছে জানইন নি? হ্যাঁ। দা আনতাম, দা আনি আপনারে পিস পিস আরে, ধরো, মুখ বন্ধ করো। সুরমা নদীত ভাসানি অইবো। আরে, মুখ বন্ধ করো। মারিলিমু, ছিড়িলিমু, আমার বইনরে লইয়া ফাজলামি কররা নি আমার আপনে? বউর লগে আমি মাতরাম, তুমি মুখ বন্ধ করো। আমার বইনর জীবন লইয়া আচ্ছা, হুনো, হুনো, আমি তুমারে বুঝাইয়া কই। কিতা? কিতা আমার বইনে মুখ বন্ধ করিলাইতো? বউত দিন থাকি তুমারে চেষ্টা কররাম আতে নাতে ধরতাম, কিন্তু পারছি না। আজকে তুমি আতে নাতে ধরা খাইছো, বাইং মাছর লাখান আজকে আর ছুটতায় পারতায় না, টাইট করি ধরমু। ফাড়িলিমু, ছিড়িলিমু, পিস পিস করি সুরমা নদীত ভাসাইয়া দিলাইমু। আচ্ছা, আমার ঘটনাটা তো আগে হুনতায়, হুনতায় না নি? কিতা হুনতাম? কিতা হুনতাম? আর কত হুনাইতায়? চেষ্টা করা শাক দিয়া মাছ দেখতা, বুঝছো? তুমি করলিও না। এই, ওগুতার মুখ বন্ধ করতা। কেনে মুখ বন্ধ করতাম? বেশি মাতলে ফাড়িলিমু টান মারি। হুনো, এই, কিতা মাতছো অখান কও আগে। মুখ বন্ধ বাদে করবা আমার বইনে। হুনো, হুনো, আমি আগে ঘটনাটা কই। কও। হুনো, আমারে ফটো পাইছে, বুঝছো? পাইয়া তো অখন আমার পাও ধরে, ও দেখছো নি? খালি অউ আঙ্গুল দেওয়ার থাকে। মাত বাদে, মাতো। অয়। আমারে ফটো পাইয়া কিতা করছে? পাওয়া তো ধরে, একবারে কান্দিয়া কাটিয়া বুলে, বিয়া করিলতায়। বিয়া তো করার কথা কইবো রে ভাই, অতদিন থাকি প্রেম কররা। বিয়া করার কথা কইতো না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। সর্বনাশ, আমার বিয়া করার কথা কইছে নি? কইছে, আমি জানি। আমি শেষ করতাম না নি কথাটা? ক, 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 ও অখান, হুনো, অখন পাওয়া তো ধরিয়া খালি কয়, ইয়াল্লা দুলাভাই, আপনার বউ অত সুন্দর, অত সুন্দরভাবে হাজিয়া হুজিয়া থাকইন। ইয়াল্লা কয়, ও দুলাভাই, একটু থাকইন না। আপনে কিতা ক্রিম কিনিয়া দেইন, কিতা কসমেটিক্স কিনিয়া দেইন। আসলে অখনো তানরে দেখলে সিধা জোয়ান লাগে, অখনো লাগে বিয়াও অইছে না। চিন্তা করি দেখো। হাছা নি? ওহো। তুমি কইলিছো নি? মাতার ভিতরে। আমি কিতা মাখি? আরে না, আমারে কিতা পাগলা কুত্তায় কামড় মারছে নি, আমি কইলাম। আমার বউ অত সুন্দর, আমারে পাওয়া তো ওই যে আর ফাম মারিও না দুলাভাই, ফাম মারিও না, ফাম মারিও না। বাফা তোমার তাইন গলাইলিরা, তুমিও গলি যিরায়। চুপ থাক। বালা। চুপ থাক, মুখ বন্ধ রাখ। তোরে আর ইনো রাখা যাইতো না। তুই এক কাম কর, ব্যাগো গিয়া গুছা কিতা তোর কাপড় চোপড়। তুই আজকেউ বাড়িত যাইবে গিয়া। তুই যদি ইনো থাকস, তে আমরা জামাই বউর মধ্যে এমন বেজাল লাগাইবে, আমরারে আলাদা করি দিলাইবে। মনো রাখিও আপা, একদিন তুমি পস্তাইবা, দুলাভাই কিন্তু খুব দুষ্টু। আর তুমি যে মিষ্টি। এরে গো, চা খাইবায় নি? তুমি তো আমারে বিষ দিলেও তো না করতাম না। দূর যাও, বিষ তোমারে আমি কিলা দিলাইমু, কওছাইন গো সোনা, হে? তুমি আমার জানর জান, পরানর আধেখান। আল্লাহ, ইখান তো জানি তুমি আমারে বিষ দিতায় না। হতদিন নানি আমি মাইনষর কথা হুনিয়া তোমারে বহুত কষ্ট দিছি, তোমারে বহুত কাম করাইছি, বহুত আঘাত দিছি, কথাবার্তা কইছি, তুমি আমারে মাফ করি দিলাও, আর কোনোদিন না, না, দূর, তুমি আমার কাছে মাফ চাইতায় কেনে, মাফ চাইও না। আমরা জামাই বউ ঠিক থাকলে দুনিয়াই ঠিক। হয়, হয়। আসলে আমি তোমারে একটা কথা কই, হুনো। কও। ও যে কুনু সংসারো যে জামাই বউ আছে, তৃতীয় কুনু ব্যক্তি যদি হামাই যায় না নি, তে হামাইলে দেখিও এরাও কিন্তু বেজাল লাগায়। তুমি ঠিকউ কইছো। তো এরাও তোমারে এক কথা কইবো, আমারে এক কথা কইবো, কইয়া সংসারো বেজাল লাগায়। আসলে তো ডিসিশন নিতাম তো তুমি আর আমি। ওই, ওই। আমরা ডিসিশন নিয়া থাকতাম, ঠিক না নি? ও তোমার লাখান বালা মহিলা আছে, কওছাইন দুনিয়াত আর দুইটা আছে নি? নাই। ও যে তুমি দিন দিন খালি সুন্দর অইরায়, ইয়াং অইরায়। অখন তৃতীয় মানুষ একজন হামাইয়া উল্টা পাল্টা মাতলে আসলে তো না, না, আর তৃতীয় মানুষ হামাইতে সুযোগ দিতাম না। আমার বইনরে তো কইছি ব্যাগ গুছাইতো। আজকেউ বাড়িত পাঠাইমু তাইরে। আজকেউ, আজকের ভিতরে। না, পাঠানির দরকার নাই তো, তা হোক না, তাই একটু না মাতলে হুনে নি। না, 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 তাই থাকলে অইতো না, তাই থাকলেও তোমার আমার মাঝে নানি একটা বেজাল লাগাইবো। ওই না, ইখান অবশ্য ঠিক কথাউ কইছো, তাই একটু বেজালি। বেজালি। তো দেখো, অখন তোমার যে কুনু ডিসিশন তো আমি কুনু সময় না করছি না এবং করতামও না। অখন তুমি যদি দেখতেও বালা মনো করো আর কি, দেখো কিতা করতায়। কিচ্ছু করার নাই, তাইরে পাঠাই দিমু, শেষ। আচ্ছা, তুমি যেখান কইবায়, আমি তো হারা জীবনও তোমার কথা হুনছি, এখন না হুনিয়া পারমু নি? আর একটা কথা ঠিকউ কইছো, আসলেও আমার হালির মনও শয়তানি। আর আরেকটা কথা অইলো গিয়া, শয়তানরে প্রশ্রয় দেওয়া ঠিক নায়।